अरे जल मिल चलते गवाएनी अरे गवासी पूज के दिल नवा సో ఫ్రెండ్స్ కాపీరైట్ ప్రాబ్లం వల్ల సాంగ్ని మ్యూట్లో పెట్టాల్సి వచ్చింది. సో ఫుల్ సాంగ్తో వీడియో చూడాలి అంటే మన టెలిగ్రామ్ గ్రూప్ ఉంటుంది, అందులో జాయిన్ అవ్వండి. అక్కడ నుంచి ఫుల్ సాంగ్తో వీడియోస్ చూడొచ్చు. సో ఎక్సలెంట్ వచ్చింది ఫ్రెండ్స్ లిరికల్ వీడియో. అందరికీ నచ్చింది అని అనుకుంటున్నా. అది నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి ఫ్రెండ్స్, ఖచ్చితంగా సబ్స్క్రైబ్ చేసుకోండి. అండ్ మన టెలిగ్రామ్ గ్రూప్ ఉంటుంది, అందులో జాయిన్ అవ్వండి. అక్కడ నుంచి ఫుల్ సాంగ్తో వీడియోస్ చూడొచ్చు. ఇన్స్టాలో ఫాలో చేయండి. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఒక ఫోటో యాడ్ చేసుకోవాలి. సో మీకు నచ్చిన ఫోటోని యాడ్ చేసుకోండి. సో నేను ప్లస్ ఐకాన్ మీడియా, సో నేను ఏదో ఒక ఫోటో యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఈ ఫోటోని టచ్ చేసి 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా, దీనికి ముందుగా లాస్ట్ 13 సెకండ్ వరకు డ్రాగ్ చేసుకోండి. సో డ్రాగ్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఏదైనా సాచురేషన్ యాడ్ చేద్దామంటే యాడ్ చేసుకోవచ్చు. సో ఇప్పుడు సాచురేషన్ సెర్చ్ చేయండి, వచ్చేస్తుంది. సో సాచురేషన్ కొంచెం ఇట్లా పెంచండి. సో వైట్గా ఉన్న ఫోటో మంచిగా కలర్ఫుల్గా వస్తుంది. సో ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి లిరిక్ యాడ్ చేసుకోవాలి. సో లిరిక్ యాడ్ చేసుకోవాలి కాబట్టి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి లిరికల్ ప్రాజెక్ట్ ఉంటుంది. సో ఓపెన్ చేసుకోండి. ఓపెన్ చేస్తే ఇలా వస్తుంది. సో ఇప్పుడు ముందుగా సెలెక్ట్ ఆల్ చేసుకోండి. కింద సాంగ్ ఉంటుంది, దాన్ని తీసేసేయండి. తీసేసి కాపీ 25 లేయర్స్ ఉండేది కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేసి సో ఇక్కడ ఫస్ట్ నుంచి పేస్ట్ వేసుకోండి. సో పేస్ట్ చేస్తే ఈ విధంగా వస్తుంది. సో చూసారు కదా, ఈ విధంగా వస్తుంది. సో 2 లిరిక్స్కి ఏమో ఎఫెక్ట్ ఉంటుంది, ఇక్కడ నుంచి మీరు ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో ఏం చేస్తారంటే ఇప్పుడు ఫస్ట్ ఇది లిరికల్ ఉంది కదా, దీన్ని కాపీ చేసుకోండి. కాపీ లేయర్ అని కాపీ చేసి ఇప్పుడు కంటిన్యూగా పేస్ట్ టైల్, సింపుల్గా లిరిక్స్ టచ్ చేసుకోవాలి. పైనుంచి పేస్ట్ టైల్ అంటూ చివరి వరకు ఒకటే ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇలాగే యాడ్ చేసుకోండి మొత్తానికి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్. సో ఇలా 1 బై 1 చివరి వరకు ఒకటే ప్రాసెస్ ఉంటుంది. కంటిన్యూగా యాడ్ చేసుకోండి ఇలాగే. సో ఫ్రెండ్స్ వీడియో చూస్తున్నారు కదా, వీడియో నచ్చితే లైక్ చేయడం మర్చిపోకండి. లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. వీడియో గురించి తప్పకుండా కామెంట్ చేయండి ఫ్రెండ్స్. ఈ మధ్య లైక్లు చేస్తలేరు, కామెంట్లు చేస్తలేరు, ఏమైందో తెలియదు. వీడియోస్ నచ్చుతున్నాయో లేదో కూడా తెలియట్లేదు. నచ్చితే నచ్చింది ఖచ్చితంగా లైక్ చేయండి ఫ్రెండ్స్. నచ్చకపోతే నెక్స్ట్ టైం బెటర్గా చేయడానికి ట్రై చేస్తా. సో తప్పకుండా మీ కామెంట్ ద్వారా నాకు వీడియోస్ ఎలా వస్తున్నాయని తెలుస్తుంది. తప్పకుండా కామెంట్ చేయండి అండ్ వీడియోని లైక్ చేయండి ఫ్రెండ్స్. సో ఇలా మొత్తానికి కంప్లీట్గా లాస్ట్ వరకు 1 బై 1 చివరి వరకు యాడ్ చేసుకోవాలి ఇలా. సో ఇలా పేస్ట్ టైల్ చివరి వరకు ఒకటే ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇలాగే యాడ్ చేసుకోండి. సో ఇలా కంప్లీట్ అయ్యే వరకు మీకు నచ్చితే ఈ ఫోటోని యాడ్ చేసుకోండి, లేకపోతే వేరే ఫోటో కూడా యాడ్ చేసుకోవచ్చు. మీ ఇష్టం, అది మీకు నచ్చిన చాయిస్ను. సో ఇలా కంప్లీట్గా 3 లిరిక్స్ మాత్రమే ఉన్నాయి లాస్ట్, వీటిని యాడ్ చేద్దాం. సో కంప్లీట్ అయ్యే వరకు ఒకటే ప్రాసెస్. సో లాస్ట్ 28 మిల్లీ సెకండ్ దగ్గర ఈ లిరిక్స్ వరకు యాడ్ చేస్తే ఆల్మోస్ట్ కంప్లీట్. సో చూసారు కదా ఫ్రెండ్స్, వీడియో ఎంత ఈజీగా క్రియేట్ చేయొచ్చో. తప్పకుండా వీడియోని లైక్ చేయండి ఫ్రెండ్స్. నచ్చితే ఖచ్చితంగా లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.